ముండగానా పోసిపోసేంత పోకిట్ల ముండా నీకు పోసిన్నా నీ అక్కకు పోసిన్నా నీ చెల్లెకు పోసిన్నా నీ తమ్మునికి పోసిన్నా నీ అన్నకు పోసిన్నా నీ బావకు పోసిన్నా నీ బామ్మడికి పోసిన్నా నీ ఏపురాలకు పోసిన్నా నీ చిన్న చెల్లెకు పోసిన్నా నీ పెద్ద చెల్లెకు పోసిన్నా నీ కొడుకుల్లో పోసిన్నా నీ పోకుల్లో పోసిన్నా నీ సూడుకు పోసిన్నా నీ అన్నగారికి పోసిన్నా నీ ముక్కులో పోసిన్నా నీ కంట్లో పోసిన్నా నీ ఎంత వచ్చిన నీ చెల్లెకు పోసిన్నా పోసిపోసేంత పోకిట్ల ముండా నీ ముక్కుల్లో బూరు ఏ ఊరు అంటే అండి ముక్కుల బూరు దానికి నాచగలమే ఎనగానే పోతామంటే అని ఎట్ట పోతే దాని కాలెత్తి పోతా కాదు కాదు చెరువు కాదు బాయి కాదు దీనికి కడుపుల్లే పోరేసుకున్నా కొత్త పేరు సీల్ది అన్న అంతేనా ఓ కొట్టూరే ఆత్మనగానా కొట్టుడు కొట్టుడు కోతి ముఖం ఉండా నీ అన్నతో పడుచుకున్నా నీ తమ్ముతో పడుచుకున్నా నీ బలవంతో పడుచుకున్నా నీ బాయితో పడుచుకున్నా ఇంటి ముఖంలో పడుచుకున్నా ఇంటి కొత్తలు పడుచుకున్నా పొగిలికి పొక్కల్లో పడుచుకున్నా పత్తి చెండు పడుచుకున్నా మిరప చెండు పడుచుకున్నా కంది చెండు పడుచుకున్నా కొట్టుడు కొట్టుడు కోతి ముఖం ఉండా నీ గొంతుకల్లో గొద్దు వద్దే అంటే మీద మందు అయ్యా నాకు ఊపిరి ఆడట్లేదు ఇక ఈ లేకిడి ముండకు మంత్రసాని పదవి వస్తే పెద్ద మంత్రి పదవి వచ్చినంత ఫీల్ అవుతాను అంతకన్నా ఎక్కువ చూసుకుంటావా నేను చూసుకోవాలని చెల్లె చెప్పి ఎట్టయినా మంచి నాకు మొత్తలేదా అంతేనా దీన్ని అనే తీరంటేనే మంచిగా ఉంటది దెబ్బ కొట్టినా చింతకాయ రా అంటది ఇది అట్టిగా తేలుగు పెత్తనం ఇస్తే తెల్లవారి వచ్చిందంట ఓ లేకిడి ముండా ఓ గుండె ముండా ఓ గుడిచెట్టి ముండా ఓ బాడుగా ముండా బద్నాసి ముండా లంగనా సమితి వాళ్ళ మీదకి వచ్చి నీ పేరు చెప్పుకో లంబడి ఇప్పుడు పిలిచిందంటే చదువుకున్న పిలుపు సానిగా పిలిచింది నా పాడమంతా ఆయం అన్నది ఇంతసేపు గిట్ట విలువతానే మీ ఇద్దరు నెలల పుర్రు కొడుతుంది ఈ పెద్ద ఏదో విగుతాది తలబడి అయ్యో సున్నేసుకో సున్ను పోయిందే అయ్యో నా ఉన్ని పోయిందా ఓ లేకిరి ముండా సున్నేసుకోమంటే కళ్ళు మూసుకుంటానే ఎందుకే ఏం మూసుకోవాలి తెలియక కళ్ళు మూసుకుంటాను కళ్ళు తెరువు లేకిరి ముండా గుడ్లో జంగ విడి చూస్తున్నా భూత పిల్లి మొక్కన్నా సున్ని పోయినప్పుడు చక్కనేరా సున్నెలక మొక్కన్నా వేసిందే నువ్వు అసలు ఆడవిల్లే నానే ఏంటి నువ్వు ఆడవిల్లే ఎంత నేను ఆడదా నీతో చెప్పిందా రాదు లేదుదో నీ మాట లంగలు ఏమట్టుకుంటే మాడతా అందరూ అందరికంటే అందంగా తయారైన కాబట్టి నేను షోరూమ్ లో ఫీల్ అవుతాను గది కాదు గది కాదు చికెన్ తింటే చికెన్ కొనిస్తాను చికెన్ బంద్ అయిపోయింది ఏదంటే బైకులు వెళ్తానే ఒక్కదాని గదే గదే గ్యాస్ షోరూమ్ అల్లకెళ్ళినట్టు ఫీల్ అవుతాను బండి ఆ బైక్